الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، نبينا محمد وعلى آله وأصحابه أجمعين، ومن تبعهم بإحسان إلى يوم الدين، أما بعد، السلام عليكم ورحمة الله وبركاته. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ފަޟްލުވަންތަވެރިކަމުން ވަރަށް ކުޑަކުޑަ ޢަމަލްތައް، އޭގެ ސަބަބުން ވަރަށް ބައިވަރު ޘަވާބު ލިބޭ ޢަމަލްތައް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި އުއްމަތުގަ ލައްވާފައި. އޭގެ ސަބަބުން ވަރަށް ގިނަ ފާފަ ފުހެވޭ ފަދަ ޢަމަލްތައް. އެހެންވީމަ، އެއްވެސް ޢަމަލެއް އެއީ ކިތަންމެ ކުޑަ ކަމެއް ކަމުގަ ވިޔަސް، އެ ޢަމަލަކީ އެއީ ދޫކޮށްލައިގެން ވާނެ ޢަމަލެއް ނޫން. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، لا تحقرن من المعروف شيئا. ހެޔޮ ކަމެއް ކަމުގަ ވާނަމަ، އެއީ ކިތަންމެ ކުޑަ ކަމެއް ކަމުގަ ވިޔަސް، އެކަމަކީ އެއީ ކުޑަ ކަމެއް ކަމުގަ، ދަށް ކަމެއް ކަމުގަ ނުހަދާށޭ. ولو أن تلقى أخاك بوجه طليق، އެއީ ތިބާގެ އަޚާޔާ ހިނިތުންވެފައިވާ މޫނަކާ އެކުގަ ބައްދަލު ކުރުން ކަމުގަ ވިޔަސްމެ. ލޮބުވެތި މުސްލިމް އަޚުންނާ އުޚްތުން، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަޅުގަނޑުމެންނަށް ބަޔާންކޮށްދެއްވާފަވޭ ސަލާމް ކުރުމުގެ ފައިދާތައް. އޭގެ ސަބަބުން ލިބޭ ގިނަގުނަ ޘަވާބާ ދަރުމަ، އޭގެ ސަބަބުން އަޅުގަނޑުމެންގެ ފާފަތައް ފުހެވިގެންދާ ގޮތް. އެހެންވީމަ، އަޅުގަނޑުމެންނަކީ ސަލާމް ފަތުރާ، އެއްބަޔަކު އަނެއްބަޔަކާ ސަލާމް ކުރާ ބައެއްކަމުގަ ވާން ޖެހޭ. އަދި ޚާއްޞަ ގޮތެއްގަ އަތާ އަތް ޖޯޑުކޮށް، ފިރިހެނުން ފިރިހެނުންނަށް، އަންހެނުން އަންހެނުންނަށް އަތާ އަތް ޖޯޑުކޮށް ސަލާމް ކުރުމަކީ އޭގެ ސަބަބުން އަޅުގަނޑުމެންގެ ފާފަތައް ފުހެވިގެންދާ ކަންކަން. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، إذا التقى المسلمان فتصافحا، ދެ މުސްލިމަކު ބައްދަލުވެ ސަލާމް ކޮށްފި ކަމުގަ ވާނަމަ، حاتت عنهما ذنوبهما كما يتحات عن الشجرة اليابسة ورقها، ހިކިވެފައިވާ ގަހަކުން ފަތްތައް ފައިބައިގެންދާ އުސޫލުން އެ ދެ މީހުންގެ ފާފަތައް ފުހެވިގެންދާނެ، ފާފަތައް ފައިބައިގެންދާނެ. މީ ވަރަށް ކުޑަކުޑަ ކަމެއް އަޅުގަނޑުމެންނަށް ފެންނަ ފެނުމުގަ ނަމަވެސް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގަ އޭގެ ދަރުމަ އިންތިހާޔަށް ބޮޑު ކަމެއް. އެހެންވީމަ، މިފަދަ ކުދިކުދި ޢަމަލްތަކަކީ އެއީ އަޅުގަނޑުމެން އެއާމެދުގަ ފަރުވާ ކުޑަކުރާ ޢަމަލްތަކަކަށް ނަހަދަމާ ހިނގާ. މިފަދަ ސުންނަތްތައް ދިރުވާ އާލާކުރާ ބަޔަކަށް ވަމާ، އެއީ އަޅުގަނޑުމެންގެ ދެ ދުނިޔޭގެ ޙަޔާތަށްވެސް ވަރަށް މުހިއްމު، ވަރަށް ގިނަގުނަ ޘަވާބާ ދަރުމަ އޭގެ ސަބަބުން ލިބޭ ކަންކަން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން މިފަދަ ޢަމަލްތަކުގެ މަތީގަ ސާބިތު ކުރައްވާށި. هذا سبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك.